আইয়ুল আমালি আহাব্বু ইলাল্লাহ। ও পয়গম্বর আরবি, আল্লারে কেনগরি রাজি গরিগম দে আঁরারে এক্কানা গরি হঅ চাই। হন আমল্লিন গরিলে ভালা গরি রাজি গরিত ফারিগম। হুজুরে তো বেশি লম্বা স্লিপ দি ফেলাইয়্যে, আঁই তো এগিন ন ফারির। আল্লার রসুলে হঅদ্দে, বেশি লম্বা হাম ন গরিস, তিন্নান হাম গরিবি, আল্লাহ তোর উদ্দি রাজি অইবো, সরাসরি জন্নতত গলাই দিবো। আইয়ুল আমালি আহাব্বু ইলাল্লাহ। قال رسول الله صلى الله عليه وسلم، الصلاة على وقتها. 1 নম্বরর মাঝে ওয়াক্ত মজিন যাইয়েরে নামাজসান আদায় গরি ফেলাইস, আল্লাহ তোর উদ্দি রাজি অই যাইবো গই। আল্লাত্তুন বেশি গম লাগে। সুম্মা আইয়ুন, ইয়া রাসূলুল্লাহ, ইয়ার ফরে কি বেশি গম লাগে আল্লাত্তুন? قال رسول الله صلى الله عليه وسلم، بر الوالدين, আল্লাত্তুন বেশি গম লাগে দে মা বাফর সেবা। সুম্মা আইয়ুন, قال الجهاد في سبيل الله, ইয়া রাসূলুল্লাহ, আর কি বেশি গম লাগে? আল্লার রসুলে হইয়্যে দে, ওই যে সমত মেদে ফিলিস্তিন অলরে মারিবো, ও বাংলাদেশর মুসলমান, যে সমত মেদে মিছিল গরা ফরিবো, এ সমত মিছিল গরিস, যে সমত মেদে আতত মেদে অস্ত্র লোয়া ফরিবো, এ সমত এগিন লইয়েরে জিহাদর ময়দানত যাইস। এই তিন্নান হাম গরিলে আল্লাহ, যেই মানুষে নামাজ ফরিবো দে, যেদিগ্গিন নামাজর ভিতরে হুকুম আহকাম আছে, বেয়াগ্গিন ফালন গরিয়েরে, যেই মানুষর তকবীরে তাহরিমা ঠিক, যে মানুষর সনা ঠিক, কেরাত ঠিক, রুকু এবং সিজিদা ঠিক, মানুষ ইবার নামাজও ঠিক। তকবীরে তাহরিমা মানি নামাজর ভিতরে, নামাজ ঠিক গরিবাল্লা হক্কান জিনিস লাইবো। নামাজর ভিতরে বাইরে 13 ফরজ। ও হ ফরজ? এডে কি আঁই নুরানি ফরাইতাম হদ্দে না জি আবার? চক গই। এডে মহতম সাব হুজুর আইস্যে, নুরানি তেরা ফরার, আঁত্তুন এডে ফরা ফরার। ও হ ফরজ হঅ চাই? কি কি হঅ তইলে? আঁরার নুরানিত ফরদে ফোয়া হদুন আছে দে, ও ইতারা এনে থিয়াই এবার তো ফাত গরি হই ফেলায়। নামাজের ভিতরে এবং বাহিরে 13 ফরজ। উগ্গা গুরা মিক্কা ফোয়া থিয়াই গরে দে না, হই ফেলাইত ফারিবো। কিন্তু আঁই দে অনে বুড়া মানুষ, হারাম বিল্লা ন ফারিয়ুম। শরীল ফাক, কাফর ফাক, নামাজের সতর, কেবলামুখী, ওয়াক্তমতি, নামাজের, এডে হওয়ান অই? আত্তান হন, হওয়ান? আতকান। ওয়াক্ত মজিন নামাজ ফরন ইয়ান ফরজ। ইয়ান কি? ফরজ। এবার হতা তো বুঝো দা গিয়ে, ওয়াক্ত মজিন নমাজ ন ফইল্লে কুত্তার ঢইলে ফিডিবো হইয়্যে দে কিয়ল্লা হইত ফারো নি? নমাজ ন ফইল্লে যে গুনাহ, ওয়াক্ত মজিন ন ফইল্লেও এতল্লা কুত্তার ঢইলে ফিডিবো হইয়্যে দে। তইলে শরীল ফাক, কাফরও ফাক। শরীল ফাক হদ্দুর? গোডা শরীল। মাইয়াফোয়া অলত্তুন যদি হাইজ আইয়্যে, ফাক অওয়া ফরিবো। নেফাসত্তুন ফাক অওয়া ফরিবো। যেই মরতফোয়াত্তুন গোসল ফরজ অইয়্যে। ইন কেনগরি হইতাম হদ্দে ইয়া। স্বপ্নদোষ অইলে গোসল ফরজ অয়। সহবাস গইল্লে গোসল ফরজ অয়। হতা বুঝাইত ফাইর কি না হন হঅ? গোসলর ফরজ হওয়ান? ইতারা বুড়া অলে হদ্দে যত্তি হয়, আঁই কেনগরি হইয়ুম, বুড়া অলে গোসলর ফরজ হইলে মানে ইজ্জত থাইবো নি? গোসলর ফরজ হওয়ান? 1 নম্বর অইয়্যে দে লাক্স সাবান, 2 নম্বরত গামছা, 3 নম্বরত লুঙ্গি। আঁর বাজি মৌলা আব্দুস সালাম সাব রহমতুল্লাহ আলাইহি বলে মাদ্রাসাত, আরো জিরি মাদ্রাসাত চঁরি গরন অবস্থাত, অনরা যারা জিরি মাদ্রাসাত গেইয়্যন, ফইরত্তুন উডি মাত্তর এক্কান স্টেজ বানাইয়া আছিল। দেইখ্যন না অনরা ইয়ান? এডে আসরর ফরে বই থাইক্যি, মানুষ উগ্গা বুড়া মানুষ, জিরি মাদ্রাসার মানুষ উগ্গা আই হদ্দে, "ও মৌলা আব্দুস সালাম, কিরে বাজি? নোয়া নোয়া মৌলবি অই গিয়ে, নোয়া নোয়া ফতোয়া দর। কেন অইয়্যে দে?" হদ্দে, "বউঅর ফোয়ার ঘুম গেলে বলে গোসল ফরজ অয়?" মানুষ ইবার বয়স বলে 70-75 অইল। ইবা কি হদ্দে? বউঅর ফোঁয়ারে থাকিলে গোসল বলে ফরজ অয়? আঁর বাজি হদ্দে ইবার 70 বছর অই গিয়ে, ফোয়া অইয়ে আঁইট্টুয়া। মানুষ ইবা ইয়ান যদি ন জানে দে অয় এতদিন কেন গরি গিয়ে দে কি? তো ইবা হদ্দে, আঁর বাজি হদ্দে বলে, দুরু, ফালতু হতা হনে হঅর তোঁয়ারে? থক গই। তোঁয়ার তো আর গোসল তো ফরজ অইতো ন। তো আবার হদ্দে, আচ্ছা, বউঅর ফোঁয়ারা থাকি আর যারা তুঁই কেন গইত্তা দে? হদ্দে কাইল ফইয্যন্ত ধুই নষ্ট গরি ফেলিতাম দেরি। ওয়াজ মাহফিল ডঁর অই গিয়ে, মলই ডঁর অইয়ে, ওয়াজর মসলা নাই। শুধু হন্দি মারি গিয়ে, হন্দি ধরি গিয়ে, ঠিক না বেঠিক? জোর গরি হঅ, ইবা আন্তর্জাতিক বক্তা। ইয়ানর দ্বারা মাহফিলত্তুন কিছু শিখিবার মতো এহন নাই। না দোস্ত না, নামাজ কেনে ভাঙে, নামাজ কেনে গড়ে, এই মসলা হন্নান বেশি জরুরি। ফরজ নামাজর, নামাজর ফরজ, নামাজর ওয়াজিবাত, গোসলর ফরজ এবং সুন্নত যা আছে বেয়াগ্গিন বয়ান গরন, এগিন 1 নম্বর ফরজ অই দাঁড়াই। যারা মাদ্রাসাত ফরি গিয়ে, ইতারা ফরি গিয়ে দে না, ন ফরে দে ইতারা শিখিবো হডে? যারা মাদ্রাসাত ন যায়, ওয়াজত ন আইয়ে, ইতারা তবলিগত ন যায়, ইতারা শিখিবো হডে? এতল্লা 1 নম্বরত মেদে কুলি গরন, 2 নম্বরত নাকত ফানি দন, 3 নম্বরত সমস্ত শরীর ধৌত গরন, হনো মিক্কা চুল ফইয্যন্ত ফোয়ানা ন থাকে ফান। ইয়ান অইয়ে দে গোসলর তিন ফরজ। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله وكفى، والصلاة والسلام على أشرف الأنبياء. اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون. والذين يؤمنون بما أنزل إليك وما أنزل من قبلك وبالآخرة هم يوقنون. أولئك على هدى من ربهم وأولئك هم المفلحون. قال رسول الله صلى الله عليه وسلم: من أحسن وضوءهن وصلاهن لوقتهن وأتم ركوعهن وخشوعهن كان له على الله عهد أن يغفر له، أو كما قال عليه الصلاة والسلام. صدق الله مولانا العظيم. وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. حمد ہے سب تیرے ذاتِ کبریا کے واسطے، اور درود و نعت ختم الانبیاء کے واسطے۔ قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ কেউ সিয়াউ দস্তিদার হাট ব্যবসায়ীদের যৌথ উদ্যোগে আয়োজিত 2 দিন ব্যাপী 47তম ঈদে মিলাদুন্নবী ও সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলর প্রথম দিনর দ্বিতীয় অধিবেশনর সম্মানিত সভাপতি, উপস্থিত কাবেলে কদর, ওয়াজিবুল এহতারাম, ওয়ারাসাতুল আম্বিয়া, হযরাত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম। এক নম্বরত আল্লাহর শুকর যে আল্লাহ পাকে আঁরারে মানুষ বানাইয়ে, মোমেন বানাইয়ে, ইমানর সহিত জিন্দা রাখি, হায়াতত বরকত দি, আঁরা বেয়াগ্গুনরে এই মাহফিলত আইবার তৌফিক দিয়ে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। বড় বড় আলেম অলর সমাবেশ, অনেকে আলোচনা গরি গিয়ে এবং গরিবো। যারা আলোচনা গরি গিয়ে এবং গরিবো, বেয়াগ্গুনর আলোচনারে আল্লাহ আঁরারে সহিভাবে বুঝি আমল গরিবার তৌফিক দান গরুক। যারার মেহনতে আজিয়ার আয়োজন, নাম এক্কান হইয়ে দে লাম্বা মিক্কা, কেউসিয়া, দস্তিদার হাট ব্যবসায়ী সমিতি, এইল্লা বউত নাম ন হয় নিয়া। ইন এনে নাম লাম্বা দে, হাম গরইন্না মানুষ বউত হম থাকে। কিছু মানুষে মেহনত গরে, সেই হিসাবে যারা যারা মেহনত গরি, তারার মেহনত এবং যারা সহযোগিতা গরি, টেঁয়া দি, ফইসা দি, পরামর্শ দি, সবচাইতে বড় নিজর দামি সময়য়ান মাহফিলত আইয়েরে দিয়ে, আল্লাহ উভয় পার্টির মেহনত এবং সহযোগিতারে কবুল আর মঞ্জুর গরক। মাহফিল্লান কিয়ামত পর্যন্ত জারি রাখুক, এলাকার হেদায়েত এবং নেজাতর জরিয়া বানক। আল্লাহর রসুল সাহাবায়ে কেরাম লইয়েরে একদিন বই থাকি। বসে থাকা অবস্থাত আল্লাহর নবী সাহাবায়ে কেরামর ভিতরে বইস্যে দে, দূরত সাহাবায়ে কেরাম অলে খেয়াল গরিয়ে দে, আঁরার নবীর হাছে ওহি নাজেল অর। ওহি হারে হয়? বাইট্টা হতার মাঝে আল্লাহর হুকুম্মান নবীর হাছে ফাটাইয়ে দে। হতান বুইজ্জো? হতান ন বুঝন ফাল্লা। অভাব চলের তো, এন করর। আঁত্তুন ন লাইবো দিয়া। ইয়া চলের দম, ঠিক আছে। মাইক্কুন দঅ শুধু, মাইক। ইন গরম মিক্কা অদ্দো ডর মিক্কা অইলে তে দিবা দে। আঁই মাতি ন ফারি, কিন্তু লেবে দঅ। ওহি আল্লাহর হতাগান জিবরিলে নবীর হাছে আনি দে। ইয়ানরে কি হয় হইলাম দে? ওহি। আঁরার নবীর হাছে 23 বছরত 24,000 সবক আইস্যে। 24,000। একদিন নবীর হাছে যেত্তে জিবরিল আইস্যে, ওহি নাজেল অর, সাহাবায়ে কেরাম বুঝিত ফাইজ্জে। কেনে? ওহি নাজেল অইলে রসুলর হোয়াল ঘামি যাইতো। রসুলে চোখ বন্ধ গরি ফেলাইতো। ওহি বেশি ভারী জিনিস। নবী আলাইহিস সালামর এই ওহির আসার দেখিয়েরে সাহাবা বেগ্গুনে ন মাতি রইয়্যি, হতন বাদে চোখ খুলিয়েরে নবী আঁসের। তইলে নিশ্চয় বুঝা যাদ্দে উম্মতল্লাই হনো সুসংবাদ আল্লায় নাজিল গরিয়্যে। সাহাবায়ে কেরামে ফুসার গরেদ্দে, "হুজুর, আঁরাল্লাই হনো নতুন বার্তা আছে না?" হদ্দে, হামাহাই। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরামর সামনদি জন্নতর বর্ণনা দের, জান্নাতর বর্ণনা। সাহাবা, আল্লায় মোমেন অলল্লাই জন্নত বানাইয়্যে। জন্নত ইয়ান হইল্যা? এক্কান ইট অইয়্যে দে স্বর্ণর, আর এক্কান ইট অইয়্যে দে রূপার। তফসির ইবনে কাসিরত আর উগ্গুয়া হাদিস রেওয়ায়েত গরিগিয়ে, ইবাত মাইদে আছে দে জন্নতর আর এক্কান ইট অইবো দে চাঁদির। তো ইট লাগাইয়্যে কি দি? মেশক আম্বর দি। তে ঘর ইয়ান বাঁধিবেল্লা হনো ফিলার ন লাইবো না? ফিলার এগুন গরিগিয়ে কি দি? মণি মুক্তারে বানাইয়্যে দে হঙকর, মেশক আম্বররে বানাইয়্যে দে মসল্লা, ইন দিবিয়েরে আল্লাহ ঢালাই গরি দিয়ে। হুজুর, আল্লাহত্তুন ইন দরহার নাকি? নয়, উম্মতরে বুঝাইবো কেনগরি, বন্দারে বুঝাইবো কেনগরি, এতল্লা বুঝা ফরেদ্দে। তো জন্নত ইয়ান হইল্যা অইবো, ভিতরত্তুন বাআরে দেহা যাইবো, বাআরত্তুন ভিতরে দেহা যাইবো। অনরা যারা হাস্য বাজার গেইয়্যন, অথবা ইনানি তিনানি বেড়াইতে গেইয়্যন, এ সাইডে এক্কান বিশাল হোটেল আছে, ভিতরত্তুন বাইরে দেহা যায়, বাইরত্তুন ভিতরে দেহা যায়। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরো কি ফরমার? আল্লাহ জন্নতরে বানাইয়েরে বলে হদ্দে, জন্নত, তুঁই এক্কানা গরি হতা হঅ চাই। হতা আঁই বুঝাইত জানি না, হইত ন ফারি। আল্লাহ হতা হারে হইতে হইয়্যে দে? জন্নতরে। জন্নত, তুমার মন খুশি এক্কান হতা হঅ চাই। আচ্ছা, জন্নতত্তুন হতা হইবার মতো ক্ষমতা আছে না নাই? মেডিত্তুন হতা হইবার ক্ষমতা নাই, আসমানত্তুন হতা হইবার ক্ষমতা নাই। কিন্তু যিবা ক্ষমতা দইন্যা, ইবা যদি দেদে অয়, হইবার মতো সুযোগ আছে না নাই? قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال. আল্লাহ হদ্দে, হতা হঅ। জন্নতে বলে সর্বপ্রথম হতা হইয়্যে দে, قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. আয়াত এগুন ফরিগি। তইলে এই আয়াত এগুন ফরিয়ানর বাদে নবী আলাইহিস সালামে ইয়ান যেত্তে হইয়্যে, এর ফরে বলে আত তুইল্যে, اللهم زدنا ولا تنقصنا وأكرمنا ولا تهنا وأعطنا ولا تحرمنا وآثرنا ولا تؤثر علينا وارض عنا وأرضنا. اللهم زدنا ولا تنقصنا. আল্লাহ, আঁরারে বাড়াই দিয়ো, হমাই ন দিয়ো। اللهم زدنا ولا تنقصنا وأعطنا ولا تحرمنا. অনরা নিয়ামত দিয়ন, অনরা নিয়ামতত্তুন আঁরারে মাহরুম ন গরিগন। 3 নম্বরত মাঝে আল্লাহর রসুলে দোয়া গরের, اللهم زدنا ولا تنقصنا وأعطنا ولا تحرمنا وآثرنا ولا تؤثر علينا. আল্লাহ, আঁরার উদ্দি শত্রুরে মুসল্লত গরি ন দিয়ো। শত্রুরে মুসল্লত গরি ন দিয়ো। আল্লাহ, আঁরারে ফিলিস্তিনর মতো আর যেদুগুন বেঈমান আছে, ইতারার আতে মেরি ন হাবাইয়ো। মানুষর সামনদি বেইজ্জত ন গরিগো। ও আল্লাহ, এর বাদে দে আল্লার রসুলে দোয়া গরেদ্দে, আঁরার উঅরদি রাজি অই যগই, আঁরারে অনর উঅরদি রাজি বানাই ফেলন। আল্লার রসুলে দোয়াগান গরিবার সঁতে কেন সুন্দর গরি গরি গেছে। অনে আঁরার উঅরদি রাজি অই যিবান গই, রাজি অনর দায়িত্ব দিয়ে দে হারে? আল্লারে। আবার আঁরারে অনর উঅরদি অনে রাজি গরি লইয়ন। আঁরারে দায়িত্ব ন দিয়ন আবার রাজি গরিবাল্লা। যদি দন দে আঁরা ফাইত্তাম ন। কি আঁরা তো মানুষ যিগান অনে যেইল্লা গরি গইত্তে হইলে গরিত ফাইত্তাম ন। اللهم زدنا ولا تنقصنا وأكرمنا ولا تهنا। আল্লাহ, আঁরারে সম্মানী বানাইয়ন, আঁরারে হন সময় বেইজ্জত ন গরিগন অনে। এই সমস্ত দোয়ার ভিতরে সবচাইতে বড় যিয়ান দোয়া ইয়ান দে শেষরগান। আল্লাহ, আঁরার উঅরদি রাজি অই যন গই, আঁরারে অনর উঅরদি রাজি গরি ফেলন। এই মাহফিল ইয়ান গরি গিয়ে দে মাইনষরে দেহাইবাল্লা নাকি আল্লারে রাজি গরিবাল্লা? যিতারা গরি ইতারা ন মাতের তো, ইতারা এর ফের আছে নি হনো? লক্ষ টিঁয়া দি ফেলার দে, ওরা ইতারা ডঁর মাহফিল গরি গিয়ে, ডঁর ডঁর বড্ড বড্ড বক্তা আইন্নে দে, চেয়ার তো ন ওয়ারের, এল্লা হইবাল্লা না হনো? ন। হতা হইবো দে তো 2 মিনিট, 2 সেকেন্ড লাগিবো দে, কিন্তু যাইবো গই। কিন্তু আল্লাহ যদি রাজি অই যায় গই দে অয়, তইলে ইয়াত্তুন বড় জিনিস আর কিছু অইত ফারে না। সমস্ত জিনিসর মকসদ এক্কান, ইয়ান অইলদে হারে রাজি গরন। এতল্লা ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহ আলাই এক আল্লার দোয়া গরি গরি হইতো, یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے۔ وہ جنت بھی مطلوب ہے اس وجہ سے، ہے دار اللقا ہے، وہ دار الرضا ہے۔ যেদিক্কেন গরির বেগ্গিন হারে রাজি গরিবাল্লা? আল্লাহ রাজি গরিবাল্লা। তইলে এবার এইয়ন জন্নতে আল্লারে সর্বপ্রথম কি হতা হইয়েরে উনাইয়ে দে, হদ্দে পৃথিবীর হন মানুষ সফল অইবো, ইয়ান এক্কানা গরি ফেহেরেস্ত লইলো। সফল অইবো মানি হতা এক্কা বুঝি যও। আজিয়ার মাহফিল, ইতারা মনে গরেদ্দে লক্ষ লক্ষ মানুষ যদি ইয়ারে অয় দে অয়, ফেন্ডল যিয়ান গরি গিয়ে ফুরাই গেলে অয়, তইলে মাহফিল সফল। মাহফিলর সফলতা ইন বুঝির দিন না এরা। টিঁয়া যিবা হামার, হদ্দে অত্তমত এক্কান ঘর, দুয়া ভাত, ভালা গরি যদি চলিত ফারি দিবো, তইলে আঁর টিঁয়া হামানি সফল। বাফে ফোয়া ফালের। ফোয়া ইবে বাফরে বাফও ডাকে, টিঁয়া ফইসাও হামাই, ভালা গরি সেবা যত্ন গরে, তইলে ফোয়া ফালানি সফল। ফোয়া উগ্গুয়া ফন্না ফরি গিয়ে দে 25 বছর। চঁরি এক্কান ফাইয়ে, ইতে হদ্দে আঁর লেহাফরা জীবন সফল। মানে যদি ইয়ারে 25 বছর লেহাফরা গরি গিয়ে দে ফোয়া, এক্কান দরখাস্ত লইন ন জানে, ফন্নার জীবন সফল অইবো না বৃথা অইবো? বুঝাইন ন জানি অয়। এক্কান দরখাস্ত লইতে হই, ইতে লই ন জানে। তে ইতার ফন্না ফরানির হনো দাম আছে না? ফোয়া ফাইল্লে বাফরে সম্মান ন গরে, টিঁয়া ফইসা ন হামায়, বেয়াদবি গরে, ফোয়া ফালানির জীবন বৃথা। এহতল্লা বলি, মানুষর জীবন কি দিয়েরে সফল অয়? আঁই উগ্গুয়া মোমেন, ইমানদারর জিন্দেগি হাডাইদ্দি 60 আর 70 বছর, আঁর জীবনর এক্কান সফলতা আছে না নাই? আঁর ইমানদারর জীবনর সফলতা কি? আল্লাত্তুন ফুসার গইল্লাম, "ও খোদা, আঁর জীবনর সফলতা হন জাগাত অইবো দে হন চাই?" আল্লায় ফরমার, فمن زحزح عن النار وأدخل الجنة فقد فاز। ও বন্দা, যেই সমস্ত মানুষ অলে জাহান্নামত্তুন মুক্তি ফাইয়্যে, জন্নতর মাঝে ভর্তি অইয়্যে, মানুষ ইবার জীবন সফল। তইলে মোমেনর জীবনর সফলতা হডে? জাহান্নামত্তুন মুক্তি, জন্নতত ভর্তি। জাহান্নামর মুক্তি, জন্নতর ভর্তি, এই মানুষর জীবনর সফলতা। তো সফলতা ফাইয়ুম কেনে? ফন্না ফরইন্না ফোয়া যদি গম গরি ফরে, দরখাস্ত লইত ফারিবো না ন ফারিবো? ইয়ো মোমেনর জীবন্নান অনে সফল গরিত ফারিবান কেনে? হদে মানুষ যিবা মোমেন, ইবা যদি ইমানদারর জীবন হাডাই দে অয়, তইলে সফল অইত ফারিবো। 1 নম্বরর কি গুণ, কি হাম গরা ফরিবো, 2 নম্বরত কি হাম গরা ফরিবো? আল্লাহ পাকে যেই জাগাত মাইদে হইয়্যে মানুষর জীবন সফল গরিবার হতা, সমস্ত জাগাত মাইদে 1 নম্বরত মাইদে হইয়্যে দে বন্দা, ওই মানুষ সফল অইবো যিবা 1 নম্বরত ইমানদার। যেই মানুষর ভিতরে ইমান থাকিবো, মানুষ ইবা সফল অইবার 1 নম্বর শর্ত পূরণ গরিবো। দুনিয়ার সকল গুণ বিয়াগ্গিন আছে, ইমান নাই, তইলে মানুষ ইবার হনো দাম নাই। হতা না বুঝি জানি না, হইন ফারে বাপ। বিয়াগ্গিন আছে, কি নাই? ইমান নাই। ইয়ান হইল্যা, আচ্ছা, অনে ফত্তিন এব্বেরে যাইয়েরে ন ওয়াক্ত, 10 ওয়াক্ত নোয়াজ ফরন। উজু এদ্দিনও ন বানন, নোয়াজ অইবো নে? ন অইবো। বেগ্গিন গরন, ইমান নাই, আরগিন অইবো নে? ন অইবো। এহতল্লা বলি ইমান 1 নম্বর শর্ত। কোরআন শরীফর শুরুদি আল্লাহ সূরায়ে বাকারাত মাইদি তৃতীয় নম্বর পৃষ্ঠাত মাইদি أولئك هم المفلحون। এইল্যা যে জাগাত মাইদি হইয়্যে, ইয়ার আগদি তারার গুণ বয়ান গইত্যে যে কি হঅর? الذين يؤمنون بالغيب ويقيمون الصلاة। যারা আন্দেহা জগতর অটল বিশ্বাস গরে, এই মানুষ ইবা সফল অইবার 1 নম্বর শরত পালন গরিগি। 2 নম্বর সূরায়ে মুমিন সর্বপ্রথম আল্লাহ ফরমাদ্দে, যেই মানুষ সফল অইবো, 1 নম্বরর মাইদে মানুষ ইবার গুণ অইয়্যে দে, قد أفلح المؤمنون। দামি সার্টিফিকেট থাকিবো, লম্বা গরিয়েরে টাইটেল দিত ফারিবা, ক্ষমতা থাইবো, অনর হতায় উডক বডক বেয়াগ্গুন গরিবো। টিঁয়া ফইসার মালিক অইয়ো, কিন্তু অনর ভিতরে যদি ইমান ন থাকে দে অয়, তইলে বন্দা জানি রাখো গই, বিয়াগ্গিন গরিলেও এক্কান জিনিস অনে অইত নয়, ইয়ান অইয়্যে দে ইমানদারর জীবন হিসাবে, মানুষ হিসাবে অনে সফল অইত নয়। মানুষ হিসাবে সফল অইবাল্লা 1 নম্বরত লাইবো দে ইমান। ইমানর সংক্ষিপ্ত পরিচয়, আন্দেহা জগতর অটল বিশ্বাস। আন্দেহা জগতর অটল বিশ্বাস, ইয়ান আঁই হই দিয়ুম, বোয়ালি সাব হুজুরে হইয়্যে দে। আন্দেহা জগতর অটল বিশ্বাস, يؤمنون بالغيب, ইয়ানর মানি গরিগিয়ে দে আন্দেহা জগতর অটল বিশ্বাস দিয়েরে। ইমানদার হঅ দিবা বেশি দামি জিনিস। এতল্লাই ইমান বড় ধন, করিও যতন, ইমান বড় ধন, করিও যতন। দুনিয়ার মাইদি যেদুগ্গুন ইহুদ আর খ্রিস্টান বেঈমান অলে ষড়যন্ত্র গরের, শুধু এক্কান জিনিসরে লই ফেলাইবাল্লাই, ইয়ান অইয়্যে দে ইমান। কুটি টিঁয়া ইতারাত্তুন ন লাগের এহন। ফিডিয়েরে বানাদ্দে কাফের, ইতারা হদ্দে টিঁয়া যেদুগ্গুন লাগে এদুগ্গুন দিয়ুম, তো শুধু কাফের অই যাগই ফারেদ্দে। তইলে ইতারাত্তুন মকসদ কি? টিঁয়া যদি লাইগ্যো দে অয় তইলে ডাহাতি গইত্যো, চুরি গইত্যো, ইন তো ন গরের। ইতারা ফিডিয়েরে বানাদ্দে কি? কাফের। তইলে ইতারার মিশন অইয়্যে দে বেগ্গুনরে বেঈমান বানো। বেঈমান বানর মিশনত কেলাইম্মে ইমান বড় ধন দে। এতল্লাই ও মোমেন, নবী আলাইহিস সালাতু ওয়াস সালামর হাছে জিবরিলরে ফাটাইয়েরে আল্লাহ পাকে সুসংবাদ দিয়ে, আল্লাহর নবী বয়ান ফরমার, أتاني آت من ربي فأخبرني أو قال فبشرني أنه من مات من أمتي لا يشرك بالله دخل الجنة। এই উম্মত, জিবরিলরে ফাটাইয়েরে আঁরে সুসংবাদ দিয়ে দে, যে মানুষ ইমানরে মজবুত গরি ধরি রাখিবো, মানুষ ইবা মওতর সাথে সাথে আল্লায় জন্নতর ভিতরে ঢুকাই দিবো। کیا شان دکھاتے ہے تو اے خان بہادر، تو خان بہادر ہوں میں ایمان بہادر، تو خان بہادر ہوں میں ایمان بہادر۔ দুনিয়ার মধ্যে যার ভিতরে ইমান আছে, তাত্তুন বড় দৌলত আছে? তো এই ইমান জিনিস ইয়ানর রক্ষণাবেক্ষণ গরিবাল্লাই হদিগিন আমলর প্যাকেট লাইবো। কি লাইবো দে? আমলর প্যাকেট। এই আমলর প্যাকেট দিয়েরে যদি অনে সাজাই রাখন দে অয়, ইমান ইয়ান বরাবর থাই যাইবো। ইমানর ফরদি সর্বপ্রথম যে জিনিসর হুকুম, ইয়ান অইলদে নামাজর। আল্লাহ পাকে ইমান বিল গায়বর বাদদি নামাজর হতা হইয়ে। সূরায়ে মুমিনুনত সফল যারা অইবো, ইতা ইয়ান দিয়ো আল্লায় হদ্দে, ইমানর বাদদি নামাজর হতা। নামাজ ফরজ। সমস্ত বালেগ মরদফোয়া এবং মাইয়াফোয়া উভয় জনর উদ্দি নামাজ ফরজ। নামাজ ফরজ, নামাজ ওয়াজিব, নামাজ সুন্নত। নামাজ ফরজ ডেইলি 17 রাকাত। হঅ রাকাত? 17 রাকাত। আর তিন রাকাত অইয়ে দে ওয়াজিব। বেগ্গিনে মিলিয়েরে 20 রাকাত। আবার ফইত্য দিন 20 রাকাত নামাজ সুন্নত। ফজরর আগদি দুই রাকাত সুন্নত। জোহরর আগে এবং ফরে ছ রাকাত নামাজ, তো দুই আর ছয়ে আষ্ট। আসরর আগে চাইর, চাইর উদ্দা আষ্ট, 12। মাগরিবর ফরে দুই, 14। আর এশারর আগে চাইর রাকাত, ফরে চাইর রাকাত, হত অইয়ে? বেগ্গিনে মিলি হদ্দুর অইয়ে? বেগ্গুনে মিলি হদ্দুর? 20। সুন্নত 20, আর ফরজ আর ওয়াজিবও 20, তারাবির নামাজও 20। হঅ না বা? এডে অইন্য কেউ কিছু হইবা না হনো? 20। হতা ন বুঝো? 20। 17 রাকাত নামাজ যিয়ান আছে, ইয়ান ফরন্নান ফরজ। হার উদ্দি? ফত্যেক বালেগ মরদফোয়া এবং মাইয়াফোয়া উভয় জনর উদ্দি। হতদিন? হাত্তা ইয়াতিয়াকাল ইয়াকিন, যতদিন ন মরে ততদিন। যতদিন ন মরে ততদিন। মাইয়াফোয়া অলে কিছুদিন ছুটি আছে, ইবারে রুখসত বুলি হয়। হন সমত? মাসিক অইলে এবং নেফাস অইলে। এ সমত ছুটি আছে, ফরিও দিয়া ফইত্তো ন। কিন্তু মরদফোয়া অলত্তুন হনো সমত ছুটি আছে না রে বা? নাই। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি ফরমার? মান আহসানা উজুআহুন্না, আঁর যে উম্মত ভালা গরিয়েরে উজু বানাইবো, ভালা গরি উজু হারে হয়? এদ্দুর ইয়ান মনে রাইক্যো। ভালা গরি উজুর এক তর্জমা অইয়ে দে সুন্নত মোতাবেক উজু। কি মোতাবেক উজু? সুন্নত মোতাবেক। সুন্নত মোতাবেক উজু বানাইলে, উজু বানাইবার সমত যেডে যেডে উজুর ফানি বাজে, এডে এডে বন্দা ইবার গুনা বেগ্গিন ঝরি যাগই। এক হাদিসর ভিতরে আছে, যে ব্যক্তি উজু বানাইবো, শুরুতে বিসমিল্লাহ ফরিবো, আল্লাহ মানুষ ইবার জীবনর গুনা বেগ্গিন মাফ গরি দিবো। ইন কি গুনা? ইন সগিরা গুনা মাফ গরি দিবো। কি গুনা মাফ গরি দে? সগিরা গুনা বেগ্গিন মাফ গরি দিবো। ইয়ারা উজু বানাইবার সাথে বিসমিল্লাহ আজিয়া হনে হনে ফরগি মগরত্তত হঅ চাই। ইতারা বেগ্গুন তুলি ফেলাইবো দে উজু, আবার শরম ন ফাইয়ুম না? আমল নাই। আত ধুইয়ো, আতর গুনা ঝরি গিয়ই। মুখ ধুইয়ো, মুখর গুনা ঝরি গিয়ই। এতল্লাই ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি ফরমাইয়ে দে, উজুর ফানি নাজাসতে গলি যা। ফেহানা ফস্রাব যেইল্লা নাফাক, উজুর ফানি অইল্লা নাফাক। ইয়ান কা হইয়ে? ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি, ইয়ান দে ফতোয়া নয় কিন্তু আবার। ইবা বলে মানুষ উজু বানাইলে গুনা ঝরেদ্দে গিন দেইক্তো চোগে। ও ইমাম আবু হানিফারে গেইল দেও দে মানুষ। গেইল ন দেও। বু হানিফা বুদ ইমামে বাসফা, আঁস রাজে উম্মতানে মুস্তফা। এই উম্মতে মুহাম্মদিয়াল্লাই আল্লাহ চেরাগ বানাইয়ে মানুষ ইবারে। কঠিন কঠিন হতারে সহজ গরি দিয়ে, যুনে বিরোধিতা গরিত ফারর, আজি ইবা সহজ গরি দিয়ে দে, তল্লা গরিত ফারর দে। উজু বানাইলে মানুষর গুনা ঝরি যায়। এতল্লাই আল্লার নবী বয়ান ফরমাদ্দে, উম্মত, যে মানুষে এক নম্বরত মেদে ভালা গরি উজু বানাইবো। من أحسن وضوءهن وصلاهن لوقتهن, নামাজসান ঠিক টাইমে ফরি ফেলাইবো, ফজরর গান ফজরর ওক্তত, জোহর, আসর, মাগরিব, এশা এগিন ওক্ত অনুযায়ী ফরি ফেলাইবো। ওক্ত মজিন ফরি ফেলাইবো মানে কি? জমাত অইয়ে দে এক জিনিস, ওক্ত অইয়ে দে আরেক জিনিস। হতা বুঝইন না জানি দে আঁই ইতারারে ইয়া। ওক্ত শুরু অয়, ওক্ত হত্তর শুরু অয়? সুবহ সাদেক অইতে লইয়েরে ফজরর ওক্ত শুরু অয়। এহন হদ্দুর ফইজ্জন্ত? আর হই দিয়ো, সূর্য উডিবার আগ ফইজ্জন্ত। হদ্দুর ফইজ্জন্ত? ইয়ান অইয়ে দে ওক্ত। ইয়ান কি? ওক্ত। এডিয়ার ভিতরে নামাজ ফজরর গান ফরি ফেলা ফরিবো। ফজরর নামাজ ইয়ান। জমাত অইয়ে দে একত্তরে ফরদ্দে ইয়ান। ফজরর গান ফজরর অক্তত ফরিগিয়ে, জোহর, আসর, মাগরিব, এশা অদে অদে ফরি ফেলাইয়ে। আচ্ছা, ফজরর নামাজসান যদি জোহরর অক্তত আইয়েরে ফরা দে অয়, ইয়া ওক্ত মজিন ফরিগিয়ে দে না আরেক অক্তত ফরিগিয়ে দে? আরেক অক্তত। আল্লার রসুল হদ্দে অদে অদে ফরিগিয়ে। যিবা অদে অদে ন ফরিবো, فويل للمصلين الذين هم عن صلاتهم ساهون أي غافلون। যে সমস্ত মানুষ অলে ওক্ত মজিন নামাজ ন ফরে, মানুষ ইবারে আল্লায় সর্বশ্রেষ্ঠ যিয়ান দোজখ, ইয়ানর মেদে শাস্তি দিবো। হ্যাঁ, হতান বুঝাইন না জানি অনরে। ইবা ন ফরইন্নারে দেদ্দে না নাকি ডিস্টার্ব গরি দিবারে দেদ্দে? ডিস্টার্ব গরি দিবারে। যিবা গফলত গরিগি, ফজরর নামাজসান টানিয়েরে জোহরত্তর লই গিয়ই, জোহরত্তর গান আসরত্তর লই গিয়ই, আসরত্তর মাগরিবত্তর লই গিয়ই, মাগরিব এশার লই গিয়ই, এশা ফরিগিয়ে দে বেইন্না ফজরর আগে আগে যাইয়েরে, ইতারারে দিবো হদ্দে ফিডাইবা। প্রশ্ন গরিত ফারন, হুজুর, আঁরা ফরিগি তো। ন ফরি ন থাকি, এক্কানা ডিস্টার্ব অইয়ে দে ফিডা ফরে নাকি? এন গরি ফিডা মারা ফরে নাকি আল্লাত্তু? উগ্গা মেসাল বুঝো। ওয়াজ দোয়া তো ফরে, ডঁর ডঁর মোলারি তারা গরিবো। মানুষ হদুন যাইয়েরে ফোয়া দুয়া জোয়ান জোয়ান। ওই ডিসপেন্সারি আছে দে ইতারা যাইয়েরে লাডি উগ্গা লইয়ে তো। আত্তা তালে বট্টি। মারি ফেলাইয়ুম, ধরি ফেলাইয়ুম, হাডি ফেলাইয়ুম। তুই ডাক্তার অইয়স না ডাকাইত অইয়স যে, এন তেন হইবো গরম অই গিয়ে। কি রে তোরা এনকা গরর? কেন এনকা গরর মানে? আব্বা, হালিয়া আছার উগ্গা খাইয়েরে, ফৌরু আছার উগ্গা খাই তোরার আইস্যে দে। এত্তে ইয়েন দেখি রক্ত ফরগিল, ইয়া তো গরত যে ফুঁস ফরদ্দে দেখির। উন্নতি অইয়ে দে না অবনতি অইয়ে দে? তুই আঁর বাপ গম ন অইলে তোরে মারি ন ফেলাইয়ুম না, টিয়া দি দিয়ুম কি, এনে বুইজ্জস নাকি? আচ্ছা, গরম টরম ন অইস বাজি, আঁই ফিডো গুরু ফিডা খাইতে ইচ্ছা ন, তো বারকা লই আবি। আইন্নি। অজরা এহন ইতারা তো ফিট্টো টিট্টো সার, ফিডা তো ফরে খাইয়ুম, আগে হক্কা হতা ফুসার গরি। এন্টিবায়োটিক খাইলে আনা সাইড টাইম। খাই তো। তো গিয়া মলম উগ্গা দিতে হইলাম দে, ইবা দিয়ো নে? দিয়ি তো। হডে দিয়ো দে? হয় তুই কি হডে দিতে হইলি? হয় দে যেডে আছার খাইলাম, বাড়ি খাইলাম দে, এডে দিতে হইলি দে রে। তারে দিয়ি তো আঁই। হডে দিয়ো দে? হয় দে আছার খাইলাম দে, ফাক্কাত এডে ডলি দিয়েছি দি। হডে ডইল্যে দে? ফাক্কাত। হোয়ালত ডইল্যে দে না ফাক্কাত ডইল্যে দে? মলম ডইল্যে ঠিক আছে, কিন্তু জাগা অদরগান নাকি আরেক্কানত? তে আরেক্কানত যদি এইল্যা জীবনভর ডলাত থাকে দে অয়, কা গম অইবো নে? ন মাতর কা? বুঝছো না? আল্লাহ নামাজর সওয়াব দিবো হয় দে ফজর অক্তরগান ফজর অক্তত ফরিলে। যে বন্দায় ফজরর দুই রাহাত আর ফরজর আগে দিয়েরে সুন্নত আদায় গরিবো, خير من الدنيا وما فيها। আল্লার নবী বয়ান ফরমাদ্দে, গোডা দুনিয়ারে বেচিয়েরে যদি আল্লার দরবারত দান গরি দেও দে অয়, ইনত্তুন বারা দুই রাহাত সুন্নতর সওয়াব সবচাইতে বেশি। সওয়াব যদি সুন্নতর এদিকে ন দে অয়, ফরজর হদিন অইবো আল্লাহ তো ভালা গরি জানে। এই সওয়াব দিবো দে অদে অদে ফরিলে। অসুখ গম অয় দে যে জাগাত বাড়ি হায়, এই জাগাত মাইদে ডলিলে গম অই যাগই, যেডে যাইয়ের আছাড় হাই, এডে ডলিলে লাভ নাই। ফজরত্তর গান যদি লইয়েরে জোহরত্তর লই যাগই দে অয়, তইলে এই সওয়াব ফাইতা নয়, উল্ডা কুত্তার ডইল্যা ফিডা আল্লায় বরাদ্দ গরিবা। এহতল্লা বলি আল্লাহ পাকর নবী বয়ান ফরমাদ্দে, وصلاهن لوقتهن। যেই মানুষে ওয়াক্ত মজিন নামাজ ফরিবো, যারা ওয়াক্ত মজিন নামাজ ফরে, 2 নম্বর এক্কান পুরস্কার আছে। আল্লার নবীত্তুন ফুছার গরা গেইয়ে দে, পয়গম্বর, আল্লাহ হন আমল গরিলে বেশি খুশি অয়, বেশি রাজি অয়? আঁর সময় হতন হই ন ফারি। যতন অইবো কোনে? আঁর হতান বুঝিবার লাগি মেসাল বুঝা ফরিবো, এনে বুঝতে ন। মানুষ উগ্গা গরিব মানুষ। ন, ন, হাইয়ুম চা, চা হাবা ফেলি গরি। গরিব মানুষ। ইবাত্তুন অসুখ অইয়ে দে হার্টত, চিকিৎসা গরাইয়ে মানুষ উগ্গা। Open heart surgery. Open heart surgery গরাইয়ে দে মানুষ এডে আছে ন উগ্গা। 4-5 লাখ টিঁয়া বাংলাদেশত খরচ অয়, হমত। তো অসুখ অইয়ে দে গরিব মানুষ ইবারে হার্ট সার্জারি গরাই দিয়ে দে বড় উপকার না ছোড উপকার? বড় উপকার। ফতি মাসে মানুষ ইবাল্লা 20,000 গো টিঁয়া ফাটাই দিয়ে বিদেশত্তুন। 3 নম্বরত ঘর বাঁধি দিয়ে, মাইয়াফোয়ারে বিয়া দিয়ে, ফোয়ারে লেহাফরা গরাইয়ে। আচ্ছা, এই সমস্ত এগিন উপকার বড় না ছোড? বড়। একদিন হবর ফাদ্দে যে মানুষ্যুয়ায় ইবারে দান দক্ষিণা গরে, ইবা 40-50 বছর বাদে বিদেশত্তুন আইয়ের। আচ্ছা, এদিগ্গিন যিবা দান দক্ষিণা গরি গিয়ে, ইবা যদি বিদেশত্তুন আইয়ে দে অয়, আচ্ছা, এই মানুষ ইবাত্তুন কেন কেন গইত্তো মনে অইবো? হতা ন বুঝর ফাল্লা। নুর আলম হডে গেল? ও হন চাই, কেন কেন গইত্তো মনে অইবো? যিবা বেশি উপকার গরের, ইবারে এক্কানা অনত্তুন দিল দিয়েরে মহব্বত গরানি 1 নম্বরত থাইবো। ঠেঙ্গানত ধোয়াইতো মনে অইবো না ও? এদিগ্গিন উপকার গরি গিয়ে দে মানুষ ইবা এতদিন বাদে আইয়ের, ইবারে যদি ফাইতে অয়, কেন খুশি লাইবো আল্লার? 20-50 বছর বাদে আইয়ের। দুঁরিয়েরে গেইয়ে, মহতম সাব হুজুর, উইবা আইয়ের তো। তই কেন গরি মারে এক্কানা গরি হঅ চাই। হদে কেনকা গইত্তা, কেরানিয়ার জবাইন্না ফজরত। গোস্ত লইবা দে গরুর, নলা লইবা দে মইষর। আচ্ছা, গরুর নলা ডঁর না মইষর নলা ডঁর? ফাঁস হন্নত বেশি? নকা মাতে ফাল্লা। মইষর গত। গোস্ত লইবা, গরুর গোস্ত, মইষর গোস্ত হা ন যায়, মজা নাই। গরুর গোস্ত মজা দে। ইলিশ মাছ লইস, ডিমওয়ালা, হোঁচর ছাড়া লইস। তারফরে কুরা লবি দেশি, মোচাওয়ালা ইছা মাছ লইস। ডঁর ডঁর চাই। যেদিগ্গিন আছে বেয়াগ্গিন হইয়্যে, ইতে হদ্দে হুজুর আঁর লয় তুঁই মস্কারি গরদ্দে নাকি? আঁই এগ্গুয়া গরিব মানুষ, এদিগ্গিন আঁরে আরা দদ্দে, আঁই ফির কেমনে? তো কেন গইত্তো হদ্দে, আঁই এদিন গরি ফাইত্তাম ন। হম গরি হঅ, গম গরি গরি গম আঁই। হদ্দে তইলে আঁই হইত ফাইত্তাম ন। উগ্গুয়া বুদ্ধি গর। তোরে ইবাল্লা লাইন হনে গরি দিয়ে? হদ্দে লাইন গরি দিয়ে দে আঁরে, আঁরার মসজিদর ইমাম সাবে। ইবা বলে দুঃসম্পর্কী আত্মীয়, তইলে ফুছার ল। মানুষ ইবাত্তু কি হাইতে মনে হর, কি হাইতে মজা লাগে, ফুছার ল চাই এক্কানা। হদ্দে হুজুর ইন হতা হন দে না, জীবনত মাঝে মানুষ ইবা আঁরে হইবো না কি হাইতে মজা লাগে? হদ্দে ন হইলে তইলে ভাবির এডে দে কল। ম্যাডামর এডে দিতে হঅ, দিয়ে। অ ভাবি, তুঁই বলে, তোঁয়ারা বলে আইয়্যর, হদ্দে। তুই আচ্ছা এক্কান হতা ফুছার গইত্তো মনে হদ্দে, শরমও লাগের, ডরও লাগের। আচ্ছা, আঁর বদ্দাত্তু কি হাইতে মনে হর? হদ্দে এই হতা হইলি দি না তুই। আল্লাহ দিলে টিঁয়া ফইসা বেগ্গিন আছে আঁরাত্তুন, কি হাইতে মনে হর, কি বেগ্গিন হাইতে দিল না এডে? হদ্দে ন, তো এক্কানা এডে বউত কিছু ফা ন যায়। এডে হনো মরিচ চাটনি তোঁয়ারা বানাই হাইতা নয়। এডে তারফরে টি হনো গিয়া, কি হদ্দে, সাইন্না ফিডা বানাই হাইতা নয়, আতিক্কা ফিডা হাইতা নয়। ইয়ান এক্কান হইলে আঁরা বানাইতাম এরি। কি হাইতে মনে হর এক্কান হঅ চাই? তে হদ্দে তো বেগ্গিন হাইয়্যি, এক্কান মইষর দই হাইতে মনে হর। বিদেশর মাঝে মইষর দই ফা ন যায়। মইষর দই। দেশি কুরা, কুইয়া মাছ, তারফরে সিরিং মাছ, ইন এডে ফাইতা ন। বেইগ্গিনর ভর্তা। ইনতে হদে চে বুঝি। ইতে যাই দেশি কুরার আতা আনি, অদে অদে ফুইয়া মাছ টুইয়া মাছ বেগ্গিন রাইন্দে। আইয়েরে ইতে দেখি, আত্তাত বড়িয়েরে, ও মারে এত খুশি অইয়ে দে ওয়া। দেশি কুরা দি, তারফরে ফুইয়া মাছ দি, সিরিং মাছ দি, এক ফাত এক ফাত হাতে হাতে, বউয়ে হদ্দে আর ন হাতি মরি যাবি গি দে, ডায়াবেটিস আছে দে, হদ্দে ন মাতিস, ফেডত আছে দে, গালত নাই। মজা লাগের দে, হাই ফেলাই আগে দে। তই কি? এই দই ল। দইও হাইবে, অই, ন ছাড়িগিয়ুম। দহা ফইলে ইনসুলিন ডবল গরি মারিগিয়ুম দে। তই কেন অইবো? তই কেন অইবো না? হাই they উডি। এই, চেকবই এক্কা দে। লেখি দিয়ে 30,000 টিঁয়া, হালিয়া যাইয়েরে কেরানিরত্তু সুরা লই আইস। ইতে হদ্দে, ও মারে। 3,000 টিঁয়া হরচ অইয়ে, 30,000 টিঁয়া ফাই ফেলাইয়ে। লাভ বেশি অইয়ে না হম অইয়ে? বেশি অইয়ে। 3,000 টিঁয়া হরচ গরি 30,000 টিঁয়া ফাদ্দে। এক্কানা গরি হতা বাইর গর। ফাইয়ে দে কি মন খুশি গরিত ফাইজ্জে দে নাকি নারাজ অইয়ে দে? ন কা মাতিলা বালা? খুশি গরিত ফাইজ্জে দে। খুশি গরিত ফাইজ্জে দে বেগ্গিন দি নাকি মন মতো জিনিস দি? মন মতো জিনিস দি। তো মন মতো জিনিস ইয়ান হইত ফাইজ্জে দে হার দ্বারাই? ভাবির দ্বারাই। হার দ্বারাই? আল্লারে কেনগরি রাজি গরিগিয়ুম, বেগ্গিন তো দিয়ে দে আল্লায়। জীবন দিলেও আল্লায়, ধন দিলেও আল্লায়, হায়াত দিলেও আল্লায়, সমস্ত বেগ্গিন আল্লায় ব্যবস্থা গরিগিয়ে। এত দয়ালু আল্লাহ, ন চাইতে জীবন দিল, সম্পদর মালিক বানাই দিল। বেগ্গিন দঅনর বাদে দি আল্লাহ ইবারে এক্কানা গরি রাজি গরা ন ফরিবো না? রাজি তো গরা ফরিবো, বেগ্গিন দিয়ে দে এতল্লাই। দুনিয়ার মাঝে যিবা সহযোগিতা গরিগিয়ে, ইবারে ফাইলে যেইল্লা গরিয়েরে মাইনষত্তুন রাজি গইত্তো মনে হয়, যেগুন আল্লার বন্দা, এগুনত্তুনও আল্লারে রাজি গইত্তো মনে হয়। কেনগরি গরিগিয়ুম? মৌলই ওয়াজ গরিগিয়ে, তাহাজ্জুদ ফরগই, বেইন্না ফজরর নমাজ ফরগই, এশরাক, চাশতর নামাজ, আওয়াবিনর নামাজ, হনো নামাজ বাদ ন দিস, বেগ্গিন ফরিস, দান দক্ষিণা বেগ্গিন গরিস, জকাত দিস, আর সারা দিন ভর জিহাদ গরিস, রোজা রাখিস। মানুষ উগ্গা হদ্দে এগিন কেনগরি ফাইজ্জুম? ফগডত মেদে টিঁয়া ন তাইলে বাজার বেগ্গিন গরা ন যায়, শরীলত শক্তি ন তাইলে মানুষ ইবাত্তুন এবাদত বেগ্গিন গরা ন যায়। অল্ফ আমলত মেদে আল্লারে কেনগরি রাজি গরিগিয়ুম? বদ্দারে রাজি গরিবাল্লাই ধরিগিয়ে দে ভাবিরে। কিয়া? ভাবিয়ে জানে দে বদ্দাত্তুন কি ফছন্দ। আল্লারে রাজি গরিবাল্লাই ধরিগিয়ুম দে নবীরে, নবীয়ে জানিবো দে আল্লাত্তুন কি ফছন্দ। আইয়ুল আমালি আহাব্বু ইলাল্লাহ। ও পয়গম্বর আরবি, আল্লারে কেনগরি রাজি গরিগিয়ুম দে আঁরারে এক্কানা গরি হঅ চাই। হন আমল্লিন গরিলে ভালা গরি রাজি গরিত ফারিগিয়ুম? হুজুরে তো বেশি লম্বা স্লিপ দি ফেলাইয়ে, আঁই তো এগিন ন ফারির। আল্লার রসুলে হদ্দে বেশি লম্বা হাম ন গরিস, তিন্নান হাম গরিবি, আল্লাহ তোর উদ্দি রাজি অইবো, সরাসরি জন্নতত গলাই দিবো। আইয়ুল আমালি আহাব্বু ইলাল্লাহ। قال رسول الله صلى الله عليه وسلم، الصلاة على وقتها. 1 নম্বরর মাঝে ওয়াক্ত মজিন যাইয়েরে নামাজসান আদায় গরি ফেলাইস, আল্লাহ তোর উদ্দি রাজি অই যাইবো গই। আল্লাত্তুন বেশি গম লাগে। সুম্মা আইয়ুন, ইয়া রাসূলুল্লাহ, ইয়ার ফরে কি বেশি গম লাগে আল্লাত্তুন? قال رسول الله صلى الله عليه وسلم، بر الوالدين, আল্লাত্তুন বেশি গম লাগে দে মা বাফর সেবা। সুম্মা আইয়ুন, قال الجهاد في سبيل الله, ইয়া রাসূলুল্লাহ, আর কি বেশি গম লাগে? আল্লার রসুলে হইয়ে দে, ওই যে সমত মেদে ফিলিস্তিন অলরে মারিবো, ও বাংলাদেশর মুসলমান, যে সমত মেদে মিছিল গরা ফরিবো, এ সমত মিছিল গরিস, যে সমত মেদে আতত মেদে অস্ত্র লোয়া ফরিবো, এ সমত এগিন লইয়েরে জিহাদর ময়দানত যাইস। এই তিন্নান হাম গরিলে আল্লাহ, যেই মানুষে নামাজ ফরিবো দে, যেদিগ্গিন নামাজর ভিতরে হুকুম আহকাম আছে, বেগ্গিন ফালন গরিয়েরে, যেই মানুষর তকবীরে তাহরিমা ঠিক, যে মানুষর সনা ঠিক, কেরাত ঠিক, রুকু এবং সিজিদা ঠিক, মানুষ ইবার নমাজও ঠিক। ওহ, তকবিরে তাহারিমা মানি নামাজর ভিতরে, নামাজ ঠিক গরিবাল্লা হক্কান জিনিস লাইবো। নামাজর ভিতরে বাইরে 13 ফরজ। ওহ, হ ফরজ? এডে কি আর নুরানি ফরাইতাম হদ্দে না জি আবার? চক গই। এডে মহতম সাব হুজুর আইস্যে, নুরানি তেরা ফরার, আঁত্তুন এডে ফরা ফরার। ও হ ফরজ হঅ চাই? কি কি হঅ তইলে? আঁরার নুরানিত ফরদে হদুন আছে দে, ও ইতারা এনে ঠিক অইয়ে, এবার তো ফাত গরি হই ফেলায়। নামাজের ভিতরে এবং বাহিরে 13 ফরজ। উগ্গা গুরা মিক্কা ফতিয়া গরে দেন না, হই ফেলাইত ফারিবো। কিন্তু আঁই দে অনে বুড়া মানুষ, হারাম বিল্লা ন ফারিয়ুম। শরীল ফাক, কাফর ফাক, নামাজের সতর, কেবলামুখী, ওয়াক্তমতী, নামাজের, এডে হওয়ান অই? আত্তান হন, হওয়ান? আতকান। ওয়াক্ত মজিদ নামাজ ফরন ইয়ান ফরজ। ইয়ান কি? ফরজ। এবার হতা তো বুঝো দা গিয়ে, ওয়াক্ত মজিদ নমাজ ন ফইল্লে কুত্তার ঢইলে ফিডিবো হই দে কিয়ল্লা হইতারা নি? নমাজ ন ফইল্লে যে গুনা, ওয়াক্ত মজিদ ন ফইল্লেও এতল্লা কুত্তার ঢইলে ফিডিবো হই দে। তাহলে শরীল ফাক, কাফরও ফাক। শরীল ফাক হদ্দুর? গোডা শরীল। মাইয়াফুয়া অলত্তুন যদি হায়েজ আইয়ে, ফাক অওয়া ফরিবো। নেফাসত্তুন ফাক অওয়া ফরিবো। যেই মরতফুয়াত্তুন গোসল ফরজ অইয়ে। ইন কেনগরি হইতাম হদ্দে ইয়া। স্বপ্নদোষ অইলে গোসল ফরজ অয়। সহবাস গইল্লে গোসল ফরজ অয়। হতা বুঝাইতে কি না হনো হইবো? গোসলর ফরজ হওয়ান? ইতারা বুড়া অলে হদ্দে যত্তি হয়, আঁই কেনগরি হইয়ুম, বুড়া হলে গোসলর ফরজ হইলে মানে ইজ্জত থাইবো নি? গোসলর ফরজ হওয়ান? 1 নম্বর অইয়ে দে লাক্স সাবান, 2 নম্বরত গামছা, 3 নম্বরত লুঙ্গি। আঁর বাজি মৌলা আব্দুস সালাম সাব রহমতুল্লাহ আলাইহি বলে মাদ্রাসাত, আরো জিরি মাদ্রাসাত চঁরি গরন অবস্থাত, অনরা যারা জিরি মাদ্রাসাত গেইয়ন, ফইরত্তুন উডি মাত্তর এক্কান স্টেজ বানাইয়া আছিল। দেইক্কন না অনরা ইয়ান? এডে আসরর ফরে বই থাকি, মানুষ উগ্গা বুড়া মানুষ, জিরি মাদ্রাসার মানুষ উগ্গা আই হদ্দে, "ও মৌলা আব্দুস সালাম, কিরে বাজি? নোয়া নোয়া মৌলবি অই গিয়ে, নোয়া নোয়া ফতোয়া দর। কেন অইয়ে দে?" হদ্দে, "বউর ফোয়ারে ঘুম গেলে বলে গোসল ফরজ অয়?" মানুষ ইবার বয়স বলে 70-75 অর। ইবা কি হদ্দে? বউর ফোয়ারে থাকিলে গোসল বলে ফরজ অয়? আঁর বাজি হদ্দে, ইবার 70 বছর অই গিয়ে, ফোয়া অইয়ে আঁষ্টুয়ো। মানুষ ইবা ইয়েন যদি ন জানে দে, এতদিন গরি দে কি? তো ইবা হদ্দে, আঁর বাজি হদ্দে বলে, "দুরু, ফালতু হতা হনে হর তোঁয়ারে? থক গই। তোঁয়ার তো আর গোসল তো ফরজ অইতো না।" তো আবার হদ্দে, "আচ্ছা, বউর ফোয়ারে থাকি আর যারা তুঁই কেন গইত্তা দে?" হদ্দে, "কেন ফইজ্জন্ত ধুই নষ্ট গরি ফেলিতাম দেরি।" ওয়াজ মাহফিল ডঁর অই গিয়ে, মৌলবি ডঁর অইয়ে, ওয়াজর মসলা নাই। শুধু হন্দি মারি গিয়ে, হন্দি ধরি গিয়ে, ঠিক না বেঠিক জোর গরি হয় ইবা আন্তর্জাতিক বক্তা। ইয়ানর দ্বারা মাহফিলত্তুন কিছু শিখিবার মতো এহন নাই। না দোস্ত না, নামাজ কেনে ভাঙে, নামাজ কেনে গড়ে, এই মসলা হন্নান বেশি জরুরি। ফরজ নামাজর ফরজ, নামাজর ওয়াজিবাত, গোসলর ফরজ এবং সুন্নত যা আছে বেগগিন বয়ান গরন, এগিন 1 নম্বর ফরজ অই দাঁড়াই। যারা মাদ্রাসাত ফরি গিয়ে, ইতারা ফরি গিয়ে দে না, ন ফরজ ইতারা শিখিবো হডে? যারা মাদ্রাসাত ন যায়, ওয়াজত ন আইয়ে, ইতারা তবলিগত ন যায়, ইতারা শিখিবো হডে? এতল্লা 1 নম্বরত মেদে কুলি গরন, 2 নম্বরত নাকত ফানি দন, 3 নম্বরত সমস্ত শরীর ধৌত গরন, হনো মিক্কা চুল ফইজ্জন্ত ফোয়ানা ন থাকে ফান। ইয়ান অইয়ে দে গোসলর তিন ফরজ। আর উজুর হ ফরজ? হ ফরজ? নকা মাতর বাপ, হ ফরজ? চাইর ফরজ। গোসলত তিন ফরজ। এন্দি হুজুর, এহন এক্কান উগ্গা মসলা অই গিয়ে দে ওয়া। হয়তো গোসলর মইধ্যে তিন ফরজ হইয়ন, হনো এক্কান ছুড়িলে তো গোসলর ফরজ আদায় অইতো ন। হ্যাঁ, মানুষ উগ্গা বেড়াইতে গিয়ে দে, সেইড়দি হালা আছে ওর ঘরত, ইতার মইধ্যে ভিতরে হনো ফেক-টেক নাই। অ্যাটাচ বাথরুমও নাই। এন রাতিয়া বিয়া গরি গিয়ে দে মানুষ, গোসল ফরজ অইয়ে। এন হালত মইধ্যে যাইয়েরে গোসল গইত্তে কি শরম ন লা? হতা বুঝাই ন ফারি? শরম লার। আরো ফরদ্দে শীতকাল। ইতে হনো মতে চুপ্পে চুপ্পে যাই, দফর গরি ফরিয়েরে ডুম্মা মারি আগিয়ই। আদায় গরি দে হওয়ান? আরো হওয়ান থাকি? দুইয়ান থাকি। এহন কেন অইবো? শরীয়তে হদ্দে যেত্তে ভুল গরি গিয়স কেন গরিবি? ঘরত আইয়েরে হমাসম কুলি উদ্দা নাগত ফানি দিয়েরে সামালি ফেলা। কি অই যাইবো? আদায়। উজুর যে সমত মইধ্যে উজু বানাই, আত ধুই, ঠেং ধুই, মুখ ধুই, মোছা গরিবাল্লাই তো মনত নাই। এহন কেন অইবো? উজু বানাই দি ঘরত, আগে গই দি মসইদত, তন্দা চিন্তা ন গরিস, যাইয়েরে আতত ফানি লই হালকা গরি মোছা গরি দি অই যাইবই। হতান বুঝাইত ফাইল্লাম না রে বা? অগি। মাঝে মাঝে মনে ন থাইক্কে তো। وأتم ركوعهن, আবার নামাজর মইধ্যে থিয়াইবা, শরীল ফাক, কাফর ফাক, নামাজর জায়গা ফাক। সতরগান ঢাকি ফেলাইয়ো। ও মাইয়াফোয়া, তোঁয়ার সতর অইয়ে দে গোড়া শরীল, গোড়া শরীল ঢাকি ফেলাইবা। মরতফোয়ার অইয়ে দে নাভি অইতে লই আঁডু ফইজ্জন্ত গোড়া ঢাকি ফেলাইবা। তিন তসবি ফরিমান যদি হনো সতরর অঙ্গ খুলি যাগই দে অয়, তইলে নামাজও ভাঁই যাইবো গই। এতল্লা বুলি ভালা গরি ঢাকিবা। وأتم ركوعهن। নামাজর ভিতরে যেদিগিন মসলা মাসাইল আছে, বিয়াগিন পরিপূর্ণ গরি নামাজান আদায় গরিবা। যে সমত মইধ্যে তকবিরে তাহরিমা অইবো, আল্লাহু আকবর হঅন্নান ফরজ। কেনা গরি নিয়তর হতা হঅ। নিয়ত ফরনি, নিয়ত গরনি ন। ধরো চাই। নিয়ত ফরনি, নিয়ত গরনি ন। হতা বুঝাই ন ফারি আইবো। আঁরার দেশর মইধ্যে জানাজার নামাজ অইলে ইমাম সাবরে হঅ দে, "হুজুর এক্কা থিয়াইয়েরে জানাজার নিয়ত হই দঅ চা।" এইল্লা ঘটনা আছে না? ইবা আছে দে। আছে না ঘটনা? আচ্ছা, নিয়ত ইবা হোয়া ফরেদ্দে কিয়ল্লাই? হয় দে হুজুর, আঁরা আতিক্কা বিতিক্কা জানাজার নমাজ ফরি নিয়ত মনত ন থাইত ফারে। এইল্লা হয় দে ন অইবো? ইন দে শতাইন্না হতা। মনত ন থাকে দে ন, ইতে ন দে জানাই দিবে। আর ইমাম সাবে একবার হইয়েরে হনকিয়াত্তুন জানাজার নিয়ত মুখস্থ অইয়ে দে লোক মানে আত তুলো চা। হুজুরে একবার হইয়েরে মত্তর অনত্তুন নিয়ত মুখস্থ অই গিয়ই আরবিত। আছে না? তই ইবারে থিয়াইয়েরে যে জানাজার নমাজর নিয়ত হইতে হইয়ে হদে শুনগোসন সাতান্ন না মাইনষর হান। ইবা ক্ষমতাওয়ালা দে, নিয়ত, ইবা চঁরি গরে দে, ইমাম সাবরে হদিন দুঃখত ফেলাই দিতে না মানুষ ইবা। এছাড়া অন্য কিছু না, না। ফাঁকা মাতিলাম ভালা। হতা মনে বেশি গলত হবে না। একবার হইয়েরে নিয়ত মুখস্থ অইয়ে দে আর দেহো না। ইন অইদে ফরীক্ষা গরি গিয়ে দে, হয়তো মৌলভী জানে না, না জানে, চাউডা। নিয়ত আরবি গরা ফরিবো, এই ফতোয়া আঁরা আওয়াম অলে বানাই দি। আল্লার কসম গরি কইলাম, আরবিত হোয়া ফইত্তো ন। নিয়ত মানে কি? আঁই মসজিদ গেইয়ি দে কিয়ল্লা, ইয়ান নিয়ত এরি। বাংলাত হইবা দে ডাইরেক্ট এই বাজাইল্লার ভাষা ইবাত হইবা দিয়া। দস্তিদার হাটি ইবাত, এই ভাষা যিবা জানে ইবাত হইবা দে। আঁই ইমামর ফিছে নমাজ ফরি, আল্লাহু আকবার। এই ইমামর ফিছে জোহরর নমাজ ফরি, আল্লাহু আকবার। আচ্ছা, জোহরর নমাজ চাইর রাকাত ইয়ান আল্লাহ জানে না জানে? জানে। তো জোহরর নমাজ ফরি হতা নয় না? নাকা মাতিলে। ইয়ে হোয়া ফরদ্দে। ইয়ান মুখে হোয়া ফইত্তো, নিয়ত এতল্লাই ফরনি, নিয়ত গরনি ন। না, দুরু, নিয়ত গরনি ন, নিয়ত ফরা ফইত্তো ন, নিয়ত গরা ফরিবো দে। ফরা মানে মুখে লরন। ও হন। ফরন মানে কি? মুখ লরন। গরন মানে কলবত হন। নিয়ত ফরা ন ফরে, নিয়ত গরা ফরে দে। আঁর বাফ অলে হতা না বুঝাই ন জানির ও। নিয়ত কেন গরা ফরে দে? গরা ফরে দে। নিয়ত গরিবান, এই, তবে নিয়ত যদি জমাতর নামাজ দিবো, তইলে ডবল গরা ফরিবো। জমাতর গানো গরা ফরিবো, নামাজ ফরদ্দে ইয়ানো গরা ফরিবো। হনো ব্যক্তি যদি জমাতর নিয়ত ন গরে দে অয়, তইলে নামাজ সহি অইতো ন। জমাতে নামাজ ফইল্লে জমাতর নিয়ত গরা ফরিবো না ফরিবো? ফরিবো। তো তনে হইবান দে হইল্যা, এই ইমামর ফিছনে আঁই কি ফরির? জোহর ফরির, আসর ফরির, মাগরিব ফরির, এশা ফরির। ইয়ান যদি হয় দে অয়, তইলে এই ইমামর ফিছনে মানি জমাতর নিয়ত, জোহর ফরির মানি ফরজ নামাজর নিয়ত। হতান বুঝাইত ফাইল্লাম না বাফ অলে নাই? হ্যাঁ? হনো কিয়ায় হনো দিন উয়া জানাজার নামাজর নিয়ত হ, ন হইবার। ইন হদিন সুং গুসুন আঁরারে মুসিবত ফেলাই দে। শরীয়ত যদি সোজা অয় দে অয়, কঠিন কিল্লা গইত্তাম আঁরা সুং গুসুন? মসলান বুঝাইত ফাইজ্জি কি নাই? তইলে বেগ্গুনে হঅ চাই। নিয়ত ফরনি না গরনি? গরনি। নিয়ত ফরনি না গরনি? গরনি মানি মনে মনে গইল্লে কি অই যাইবোই? অই যাইবোই। ঠোঁট লারা ফরিবো না? মুখ লারা ফরিবো না? গইত্তো ন। নিয়ত গরি ফেলাইবান। এহন নিয়ত গরিবার মাসলা অইয়্যে দে নামাজর আগে। ওহ, নামাজর আগে। নিয়ত ছাড়া নামাজ অইতো ন। নামাজর আগে আগে নিয়ত গরা ফরিবো। কিন্তু মানুষ উগ্গুয়া আতিক্কা দুঁরি আইগিয়ে, ও রুকু যারগই দে, ও নামাজ ন ফাইবো দে, দুঁরি আইস্যে তো, ইতে মারি দিয়ে আল্লাহু আকবর হই দিয়ে, কিন্তু নিয়ত হাম আরামবিলা ন গরে। ইতে হদিয়া কেন অইবো? তো গইয়ে না নমাজর ভিতরে ভিতরে গরি ফেলাই। নিয়ত বাদি জিনিস না ভুতরদি জিনিস? বাদি জিনিস। হন্দি জিনিস? বাদি জিনিস। বাদি জিনিস যদি ভুতরে গেলে নমাজ ভাঁঙি যাগই। নিয়ত যদি হনো কিয়ে নামাজর আগে ন গরি ফরে গরি গিয়ে দে অয়, নামাজ থাকিবো দে না যাইবোই দে? নকা মাতিলা হলে। যাইবোই। তইলে নিয়ত আগে আগে কি গরি ফেলাবো? সারি ফেলাবো। আল্লাহু আকবর তাকবীরে তাহরিমা হনান ফরজ? আঁরার হানফি মজহাব অনুযায়ী হান ফইয্যন্ত মরদ ফোয়ালে আত তুলনান সুন্নত। কি ফইয্যন্ত? হান উদ্দা হাঁদা বেশ কম আছে। ইয়ান এডে কি হানত তুলিতে হইয়ে দে না হান ফইয্যন্ত হইয়ে দে? এন কেন মাতে দিয়া? হান ফইয্যন্ত। আর হাঁদা, হাঁদা অইয়ে দে ইয়ান। গরুরে জুয়াল দে দে হানত নাকি হাঁদত? হাঁদত। হুজুর, ইক্কা কা গেলে, মাইয়া ফোয়ালে আত তুলিবো দে হাঁদা ফইয্যন্ত, মরদ ফোয়ালে আত তুলিবো দে হান ফইয্যন্ত। হতান বুঝাইবাল্লা হই দিবো। ইবা ইয়ালাতি বান্দর উয়া। ইন এডে যে হইবা। মরদ ফোয়া হদ্দুর তুলিবো দে? হান। দেহন ইবা হাঁদা ফইয্যন্ত হর উয়া। হারে কি ফরাই দে? আচ্ছা, এডে হনো টানি তুনি কিছু হই নে? আচ্ছা, এইল্লা হইলে ন বুঝি, আর কি হইতাম আর দিয়া। এই, দেইক্কো নে? এদ্দুর দেইক্কো নে? এইল্লা গরি তুলিবা দিয়া। মাইয়া ফোয়ালে? আর যারা চেয়ার লই যারগই দেখি ন দেহের দে নে। তো অনরা থাকতেন। আর মুরব্বি। হাঁদা। এদ্দুর তুলিবো। ইয়ান ন? মাইয়া ফোয়ালে আত বাঁধিবো দে নিয়ত, ইয়ান তুলি গিয়ে বাঁধিবো দে এডিয়া। দেইক্কো নে? ইবাত। আর মরদ ফোয়ালে বাঁধিবো দে তাহতা সুররাহ। ইবার মানি ন গরি গিয়ুম। লুঙ্গির গোস উগ্গুয়া আছে দেইক্কো নে? গোস থাইবো দে মিডল উঅদ্দি, আত থাইবো দে নিচদি। নাভি ইবা ন ধইত্তো হই, নাম ন ধইত্তো চাইলাম দে, এতে ধরা ফরের দে। নাভির নিচে গরি বাঁধিবা। এইল্লা গরি। এডে সুন্নত টুন্নত যা আছে বেগ্গিন এক্কুবারে অই যার গিয়া। হতা বুঝাইত ফাইজ্জি নে রুয়া? এইল্লা গরি ধরিবা। এবারে এই যে সানা। سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك, ইয়ার আগে উগ্গুয়া وجل ثناؤك বারাই গেরে ফরিবা দে হডে? হডে? জানাজাত। নমাজত ফরিবা দে وجل ثناؤك ছাড়া, আর অডে ফরিবা দে আলা হানা। وجل ثناؤك আলা। এর বাদদি যিবাত্তুন কেরাত ইবাল্লাই তাআউযুজ আর তসমিয়া। তাআউযুজ আর তসমিয়া মানে আউযুবিল্লাহ বিসমিল্লাহ। যাত্তুন কেরাত আছে, ইতাত্তুন আউযুবিল্লাহ বিসমিল্লাহ আছে। যাত্তুন কেরাত নাই, ইতাত্তুন আউযুবিল্লাহ বিসমিল্লাহ নাই। ইয়ানর মানে কি? জমাতর সহিত নামাজ ফরিলে আর কেরাত ফরিবো দে হনে? ইমাম সাবে। তইলে কেরাত যেত্তে ফরিবো, আউযুবিল্লাহ বিসমিল্লাহ ফরিবো দে। মুক্তাদিত্তুন আউযুবিল্লাহ বিসমিল্লাহ ফরা ফইত্তো ন, কিয়া? ইবাত্তুন কেরাত নাই দে। বুঝতে কি নাই দে? কেরাত নাই। আলহামদু ফরন্নান ওয়াজিব। সূরায়ে ফাতিহা ফরন্নান ওয়াজিব। কেরাত ফরন্নান ফরজ, আলহামদু ফরন ওয়াজিব, আর উগ্গা সূরা মিলনও ওয়াজিব, হঅ না ওয়া? কি? ওয়াজিব। আলহামদু ফরন্নান ওয়াজিব, আর উগ্গা সূরা মিলনও ওয়াজিব। কিন্তু নামাজর ভিতরে কোরআন ফরন্নান ফরজ, কোরআন ফরন ফরজ। হুজুর, আঁই তো কোরআন ন জানি। আঁই তো নব মুসলিম, আঁই তো কোরআন শরীফ ন শিকি, কেন অইবো? হয়তো তিনবার সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ হইবা। কি কি হইবা দে? এইল্লা গরি নমাজ ফরো। কেরাত যতদিন শিকি ন ফারো। কিন্তু কেরাত শিকি ন ফারি ইয়ান বই ন থাকিও, যারা যারা ফারো, মহতম সাবর লগে যোগাযোগ গরি এরে এডে বুড়া মাদ্রাসা খুলতে হবে। এডে শিকি ফেলো। হুজুর এডে যাইতে ফাইত্তাম ন, এডে আঁর নাতি আছে। ইতে আরেকটা সেরাইবো। আরেক্কান বুড়ার মাদ্রাসা আছে, এনে দেখি তবলিগ জামাত। ও হনা, তবলিগর জামাত। এডে যাই শিকো গই। হনো দ্বন্দ্ব নাই। হনো ইখতিলাফ নাই। হনো ধরনর দ্বিধাদ্বন্দ্ব নাই। আঁরা বেগ্গুন তবলিগ গরি দি কিয়ল্লাই? শিকিবাল্লাই। হওয়া, কিয়ল্লাই গরি দি? শিকিবাল্লাই। শিক্যম, হন দল গরের, হন কি গরের, মত গরের, বাদ দি ফেলো। আঁরাত্তুন শিকিবাল্লাই মাদ্রাসা লাগের না ন লাগের? আলিয়া মাদ্রাসা শিকিবাল্লাই, কওমি মাদ্রাসা শিকিবাল্লাই। যেডে শিকায়, এডে শিক্যম দে। আঁই যেডে শিকতে যাইয়ুম, এডে শিকাইলে অইয়ো তো। কিন্তু যে জাগাত মাঝে যাইয়েরে 15 বছর ফন্না ফরনর বাদে সূরা ফাতিহা শুদ্ধ ন অয়, এই শিক্ষা প্রতিষ্ঠান, এই শিক্ষা প্রতিষ্ঠান ন। যেই তবলিগ জামাতত যাইয়েরে হনো মাসলা শিকি ন ফারে, শুধু ফিন্নিক হাইয়েরে আই যাগই, যেই তবলিগত যাইয়েরে হনো কিছু শিকি ন ফারে, ইয়ান তবলিগ জামাত ন, ফিন্নিক খানা। আর যেডে যে শিকিত্তারে, ইয়ান জরুরত আছে, ইয়ান কওমি অক, আলিয়া অক, তবলিগ জামাত অক, অথবা খানকাত যাইয়েরে শিকন অক, আঁরাত্তু শিকনি লাগেদ্দে। হতা না বুঝিত ন ফারিবা, আঁর বাপ অলরে ওয়া। মাদ্রাসাত ফারো, প্রাইভেট উজুর ধরি ফারো, নইলে তবলিগ জামাত যাই ফারো, কোরআন শরীফ শিকি ফেলা ফরিবো। তলাবুল ইলমি ফরিদাতুন আলা কুল্লি মুসলিম। রসুলে হঅদ্দে মুসলমান মুরুক্ক থাকন্নান হারাম। আর তর্জুমান সোজাসুজি ন গরি ওয়া, উল্টা গরি গরি গরি। সমস্ত মুসলমানত্তুন এলম তলব গরন ফরজ মানে কি? মুরুক্ক থাকন্নান হারাম হইয়ে দে। মুরুক্ক থাকন্নান হারাম। মুসলমান মুরুক্ক থাই ন ফারে। তাকবীরে তাহরিমা হইয়ো, সানা ফরিগিয়ো, আউযুবিল্লাহ বিসমিল্লাহ ফরিগিয়ো, কেরাত ফরিগিয়ো, এবার এই দে রুকু, রুকু গরন ফরজ। রুকুত মেদে যেবেল্লাই আল্লাহু আকবর হন্না সুন্নত। হতা বুইজ্জো না? রুকু গরন্নান ফরজ। রুকু হদ্দুর গরিয়ুম? রুকু মানে ঝুঁকি যন গই। সুন্নত অইয়ে দে, এব্বেরে ফিট্টান সোজা গরি ফেলন। কেইল আর মাথা এব্বেরে উজু অন, মাঝখানে সহকারে। এডে সুবহানা রব্বিয়াল আজিম তিনবার, ফাঁচবার, সাতবার হন্নান সুন্নত। হনে হনে হবার হইবো? ইমাম সাব যিবা আছে, ইবা রুকুত, সিজিদাত আগে যায় না ফরে যায়? আগে যায়। আচ্ছা, ইমাম সাব যদি তিনবার হইয়েরে সুবহানা রব্বিয়াল আজিম তিনবার হইয়েরে উডি যাগই দে বই, আঁরা যদি ফরে, আঁরা হবার হইত ফাইত্তাম দে? একবারও হইত ফাইত্তাম না। যদি এক্কানা 5G স্পিডে ফরাই দে বই, ইন আনা যানা, উজুর যতক্ষণ আঁই রুকুত যাইতে যাইতে সইদাত গিয়ই। না, এইল্লা অইতো ন। রুকু ইতমিনানের সাথে গরিবান। হমপক্ষে যিবা ইমাম সাব অইবো, ইবাত্তু সাতবার ফরা ফরিবো। তারফরে মুক্তাদি অলে তিনবার অথবা ফাঁচবার ফরিত ফারিবো দে। ইয়া মাঝে মাঝে আঁরা দেখি দে ওয়া, তাড়াতাড়ি গরি আদায় গরি উডি যাগই দে, আঁরা তসবি তাহলিল কিছু ফরি ন ফারি দে। ইয়ান ইমাম সাব অলরে হনো আঁরা শরম দিবাল্লাই হই দি ন। ইয়ান এক্কান সতর্কতা। আঁরা যেদিন মেশকাতত মাঝে এই সবক ইবা ফরির, আঁর ওস্তাদে মোহতরম, ফাতুয়া মাদ্রাসার মোহতম সাব হুজুর আঁরারে হইয়ে দে ওয়া, যেদিন আইজের গই আঁরা। হদে ইমামতি গরিলে হনো কিয়ে হনোদিন তিনবার তসবি ন হইয়ো। হমপক্ষে সাতবার হইবে, যাতে মুক্তাদি অলে তিনবার ফাঁচবার ফরিত ফারে। এর বাদদি অনে সামি আল্লাহু লিমান হামিদা হইয়েরে ইমাম সাবে উডিবো, আর মুক্তাদি অলে কি হইবো? রব্বানা লাকাল হামদু হইত ফারে, ওয়া লাকাল হামদু হইত ফারে। এর ফরে দোয়া দোনোজনে ফরিবা। حمدا كثيرا طيبا مباركا فيه। ইবা ফইল্লে বেশি সওয়াব অয়। তইলে ইবা ফরিবার লাই মাঝখানদি এক্কানা গরি সময় দেয়া ফরিবো না ফরিবো? তো রুকুত্তুন উডি মত্তর ইতারা উঠতে উঠতে ইমাম সাব যদি ইয়েরে সইদাত যাগই, ফরা যাইবো না? যাইতো না। তইলে এক্কানা তিয়া ফরিবো। রুকু সিজদাত মাঝে দেরি গরন, মাঝখানদি দেরি গরন, ইয়ান ওয়াজিব। এবার সিজিদা, সিজিদাত মাঝে যাইয়েরে অনে سبحان ربي الأعلى হইবান। এনে অদে অদে ইমাম সাবে সাতবার, তিনবার অইতে ফাঁচবার মুক্তাদি অলে হইবো। ইয়ান এক রাহাত, আরগিন বেগ্গিন একইভাবে। এবার আর দুয়া তিন্না মাসলা ধরন। দ্বিতীয় রাহাত, চাইর রাহাতিয়া নামাজর মাঝে দ্বিতীয় রাহাতর মাঝে বইয়ন্নান ওয়াজিব। বইয়ন্নান? দোনো বারত মাঝে, বৈঠকত মাঝে আত্তাহিয়াতু ফরন্নান ওয়াজিব। হতান বুঝাইত ফাইল্লাম না? শেষর বৈঠক ফরজ, দ্বিতীয় বৈঠক ওয়াজিব হইলাম না নে? মনত রাইক্কো না, বড় হতা কি? তো ন জানিলে ফরো কেনগরি তোঁয়ারা? হুজুর, ইনতে ফত্তি না, তো ফরাত আছি না, ন জানি দে। হন ওয়া। ওয়াজিব যদি হনো মানুষে তরক গরে দে অয়, সহু সিজদা ওয়াজিব। কিয়া? ওয়াজিব যদি হনিক্কা তরক গরে, কি ওয়াজিব? সহু সিজদা। দ্বিতীয় রাহাতত মাঝে আত্তাহিয়াতু ন ফরিয়েরে হনো নামাজি মানুষ থিয়াই গিয়ে। থিয়াই গিয়ে দে ইমাম সাবও থিয়াইত ফারে, অথবা মুক্তাদিও থিয়াইত ফারে। মুক্তাদি মানে মুনফারিদ মানুষ, যিবা নামাজ ফরের একিলা মানুষ ইবা এরি। এহন হন সুরতর মাঝে আত্তাহিয়াতু ফইত্তে যাইবো, হন সুরতর মাঝে ন যাইবো? নলার অলা যদি উজু অই যাগই, তইলে আর ফইত্তে ন যাইবো। নিচর মিক্কা যাইয়েরে ন বইবো। নলা যদি বেঁহা থাকে, তইলে কি অই যাইবোই? বই যাইবোই হনে? থিয়াই গেলই, থিয়াই যাইবোই, বেঁহা থাইলে বই যাইবোই। ভুলে উডি যারগই নি, ও মানে মনত ফরি গিয়ে আবার আতিক্কা মিক্কা। এতে বই যাইবোই। হদ্দুরত? নলা যদি বেঁহা থাকে, আর যদি উজু অই যাগই, থিয়াই যাইবোই। লাস্টর বৈঠক ইবা ফরজ। হতন ফইজ্জন্ত? আত্তাহিয়াতু ফরন ফইজ্জন্ত। হতন ফইজ্জন্ত? যদি হনকে আত্তাহিয়াতু ফরন ফইজ্জন্ত হনকে বই থাক্কে, উজু ভাঙি গিয়ে, বই থাক্কে দে দূরত, নমাজ অই যাইবো। হতান বুঝাইত ফাইল্লাম না? ইতারা মুখত আত দি ফেলাইবো। লাগিলে লাগিত ফারে, ন লাগিলে ন লাগিত ফারে, বুঝি বই থাকো না, দূরত। নামাজ যদি হনিক্কা ন ফায় দে অয়, কেনগরি ফরিবো? যেনগরি ন ফায় এনগরি ফরিবো। হইতো এন গর। چو کار بی فضول من برآید، مرا در وی سخن گفتن نشاید. চাইর রাহাইত্যা নামাজ আছে, দুই রাহাইত্যা নামাজ আছে, তিন রাহাইত্যা নামাজ আছে, জানাজার নামাজ আছে। ছুডিলে কেনগরি গিয়ম? যেনগরি ছুইট্টি, এনগরি ফরিগিয়ম। হুজুর, ইবা তো ন বুঝি। এক রাহাত, নামাজ ছুইট্টে দে এক রাহাত। কেরাত ফরিবো দে ফথম দুই রাহাতত। হ রাহাতত? দুই রাহাতত। তইলে ফথম এক রাহাত ছুডিলি, অদে অদে সুরা ফাতেহা উদ্দু কি ফরিবো? কেরাত উগ্গা মিলাইয়েরে ফরিবো। এহন হুজুর আঁই নমাজ ফাইয়্যি দে তিন রাহাতত মাঝে আইয়েরে। হন রাহাতত? তিন রাহাতত আইয়েরে। তিন রাহাইত্যা নামাজ শেষ অইতে এক রাহাত লগ ফাইয়্যি, চাইর রাহাইত্যা নামাজ গিয়ে দে এরি। অথবা মগরিবর নামাজর মাঝে যাইয়েরে ফাইয়্যি দে অদে অদে হ রাহাতত? তৃতীয় রাহাতত। এহন কেন গরিয়ুম? হয়তো ফথম উডিয়েরে এক রাহাত ফরিয়েরে আবার বইবা। কিয়া? ইমাম সাবর ফোঁয়ারে ফাইয়্যে অদে এক রাহাত। তুঁই ফরিগো অদে হ রাহাত? এক রাহাত। অইয়্যে দে হ রাহাত? দুই রাহাত। দুই রাহাতর বাদদি বইয়ন্নান, আত্তাহিয়াতু ফরন্নান কি হইলাম দে? নকা মাতর বা? ওয়াজিব। তইলে দুই রাহাত অইলে কি গরো? বইয়্যো। আবার অদে অদে তৃতীয় রাহাত যদি ফরা ফরে দে অয়, তৃতীয় রাহাত অইলে মগরিবর নামাজ অইলে বই থাইবা, তৃতীয় রাহাত ফরি। কিন্তু যদি ইয়েরে চাইর রাহাইত্যা নামাজ অয়, তৃতীয় রাহাত কি অই যাগই ফরিবো? হতান আঁর বাফ অকলরে বুঝাইত ফারি কি নে? ইয়ান। হুজুর, নামাজত মাঝে লাহেক অয় দে হন সমত? যেই মানুষে রুকু ফাইয়্যে এক তসবি ফরিমান, মানুষ ইবা রকাত ফাইয়্যে। ইমাম সাবরে ফাইয়্যে দে হন জাগাত? রুকুত। ফরিত ফারি গিয়ে দে হবার ফরিত ফারা ফরিবো? রুকু ফাইয়্যে বুলি হতে হইবো দে, যেবার মাঝে মানুষ ইবা একবার সুবহান রব্বিয়াল আজিম ফরিত ফারিগিয়ে, তারফরে হইত ফারিবো দে ইবা রুকু ফাইয়্যে। রুকু ফাইলে রকাত ফাইয়্যে। হনো মানুষে শেষর রাহাতত, শেষর বৈঠকত মাঝে ইমাম সাবরে লগ ফাইয়্যে। ইবা লগ ফাইয়্যে দে হন সমত, বইস্যে দে সমত, তইলে জমাত লগ ফাইয়্যে। কিন্তু ইমাম সাব সালাম ফিরাই ফেলার। হদ্দুরত, আসসালামু আলাইকুম, এদ্দুর হইয়্যে। কিন্তু নামাজত সালাম ফিরাইবার সতি শব্দ দুয়া, উগ্গা অইলদে আসসালামু আলাইকুম, আর উগ্গা অইলদে ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তইলে আসসালামু আলাইকুম যাইয়েরে মানুষ ইবা যদি ফাইয়্যে দে অয়, আসসালামু আলাইকুম শেষ অই গিয়্যই, তইলে মানুষ ইবা জমাত ন ফায়। কিয়া হুজুর, ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু আছে দে না নে? ন থক, থাকিলে থক। কিতাবত আছে দে, নামাজ শেষ গরিবো দে সালাম দিয়েরে। তে আসসালামু হইয়্যে, সালাম আদায় অই গিয়্যই। হতান বুঝাইত ফাইজ্জি নে? ইমাম সাবে আসসালামু যে সমত হই ফেলাইয়্যে, এ সমত ইমাম সাবর ফিছদি আর একতেদা গরিত ফাইত্যা ন। একতেদা গইল্লেও একতেদা অইতো ন। আঁর বাফ অল, হতান বুঝাইত ফাইজ্জি নে ও? জানাজার নামাজ। জানাজার নামাজর ভিতরে দুইয়ান জিনিস ফরজ। চাইরগুয়া তকবির, থিয়াইয়েরে নামাজ ফরন। ওহ, চাইরগুয়া তকবির, থিয়াই নামাজ ফরন। এহন অনে যাইয়েরে ফাইয়্যন দে তৃতীয় তকবিরত। ইমাম সাবরে লগ ফাইয়্যন দে হন তকবিরত? তৃতীয় তকবির। এনে আরো দুয়া ছুড়ি ন যাগই? অনে এগুন জানাজার বাদদি হই দিবান, আল্লাহু আকবার, আল্লাহু আকবার। হন সমত? যতক্ষণ মইয়ত ন তুলে ততক্ষণত। এতল্লাই যারা মইয়ত লই যাইবান গই, লাশ লই যাইবান গই, তারা চাইবান, হনিক্যা জানাজার নামাজ ন ফানি হনো। আর ফইত্তে উগ্গা 3 ঘন্টা লাগে না এডে। এডে চাইয়ো আবার, সুবহানাকা ফইত্তে চাইবা, এতে চাইয়ো, দরুদ শরীফ ফইত্তে চাইবা, এত অনে বেগ্গিন ফরজ যাইবো। ফরজসান আদায় গরি ফেলাইবা দে। হতান বুঝাইত ফাইজ্জি নে রে ও? এর বাদদি অদে অদে তো নামাজ ন ফাইলে যাইলে নিজে নিজে সালাম ফিরাইবো, অদে অদে যিবা জানাজার নামাজ ন ফায় ইবাও নিজে নিজে কি ফিরাইবো? সালাম ফিরাই ফেলাইবো। এদ্দুরত হতান বুঝাইত ফাইজ্জি নে রে ও? এক্কান। ওয়া আতাম্মা রুকুআহুন্না। যিবায় ভালা গরিয়েরে নামাজসান ফরিবো। ওয়া খুশুআহুন্না, যে মানুষে খুশু আর হুজু, শব্দ হউয়া হইয়্যি দি? খুশু আর হুজু। খুশু মানি দিল ঠিক, হুজু মানি তন ঠিক। যার দিল ঠিক থাকিবো, নামাজর ভিতরে থাইবো। হুজু মানি শরীল ঠিক থাইবো, নামাজ ফরের। তাই সিন্দে গম গরি সুন্দর অইয়্যে দেহা যার। হন মিস্তিরি গরি হনে হইবো। ইমাম সাব এদ্দুর লম্বা গরি কেন ফরে দিয়া। ইতে হডে, শরীল হডে, কেন গরের, হইতে তো ন ফারিম। ইবারে আর কোরআন শরীফর ভাষাত হয় দে কুসালা, মুনাফেক অলর এক্কান আলামত অইয়্যে দে, ইতারা নমাজ ফরিবো দে, যেন তেন তন্ত্র মন্ত্র গরি, হনো বেঁহাচুরা গরি এরা। কুসালা হয়। আত বাঁধানি ঠিক নাই, থিয়ানি ঠিক নাই, মাথাত ঠিক নাই, কিছু নাই, সেদের বেদের গরের, এইল্লা গরি নয়, সোজাসুজি ভাবে গরের। কিন্তু হতা এক্কান মনত ফরি গিয়ে তো, টানি টুনি হইলে সময় যাইবো দে। ইমামে গজালি রহমতুল্লাহ আলাইহি ইমাম সাব আছিল। কি আছিল দে? ইমাম সাব। ইমাম সাবর বদনাম শুরু অইয়্যে। কিয়া? হয় দে ইমাম সাব আঁরারে নমাজ ফরিবাল্লাই হয়, নমাজও ফরায়। কিন্তু ইমাম সাবর ভাই উগ্গা আছে, ইবাতে নমাজ ন ফরায়। কি ন ফরে দে? মারে যাই হইয়্যে, "আমা, এডে কেন গইত্তাম?" হর দে ইয়া, আঁর ফুত বলে নমাজ ন ফরে, বেগ্গুনে আঁরে গাইল দিয়ে, কেন অইবো? হেই, যাস না, মসজিদত যা উডা। নমাজ ন ফরস, ফোয়ান ন ফরস। ঠিক আছে, আর ন হইতে অইলে। وأتم ركوعهن وخشوعهن كان له على الله عهد أن يغفر له। এই চাইর কিসিম, চাইর গুণ লইয়েরে যে মানুষ নামাজ ফরে, মানুষ ইবার জীবনর সমস্ত গুনাহ বেগ্গিন মাফ। তো এইল্লা গরি নামাজ ফরিলে, ইয়া শুধু নামাজর মাসলা হতে হতে গিয়ে ও সময়। যাক, আল্লাহ পাকে যেদ্দুর হোয়াইয়ে রে আঁরে। আঁত্তুন মনে অয় দে মাসলা হন্নান জরুরি, এতল্লা মাসলা হইলাম। আর সময় যদি জরুরত অয় দে অয়, হনো সময় টানি টুনি হইবেল্লা কিচ্ছা অয়, এ সময় আরগান হইয়ুম। আল্লাহ তৌফিক দিলে। وما توفيقي إلا بالله. وآخر دعوانا الحمد لله. السلام عليكم ورحمة الله.